감사합니다. 인사드릴게요. 안녕하세요. 미스트롯 제4대 진 이소나 인사드립니다. 반갑습니다. 네, 저기 뒤에 계신 분들도 안녕하시죠? 인사 한번 해주세요. 안녕하세요. 안녕하세요. 네, 좋습니다. 이뻐요? 감사합니다. 네, 아이고, 오늘 이렇게 또 기장 일광바다축제에서 저를 초대해 주셔서 이렇게 여러분들을 뵐 수 있게 되었습니다. 이 자리를 빌어서 축제 관계자 여러분들께 진심으로 감사의 말씀 한번 드릴게요. 감사합니다. 네, 아우, 옆에 이렇게 바다 냄새도 나고, 저 오늘 여기 와가지고 멸치 쌈밥도 먹었는데 너무 맛있더라고요, 세상에. 기장에 살고 싶었어요. 살까요, 기장에? 기장에서 살까요? 감사합니다. 그럼요, 다음 곡 또 들려드릴게요. 다음 곡은요, 제 노래 중에 나의 첫사랑이라는 정통 트로트가 있습니다. 여러분들 함께 즐겨주세요. 감사합니다. 함성 소리가 안 들립니다. 뭐라고요? 감사합니다. 우리 여러분들 저녁은 드셨어요? 네, 그래도 밤이 되니까 좀 선선해서 이거 공연 보시기 좋은 것 같아요. 그쵸? 네, 그러면은 여러분 이번에는 우리 여러분들하고 같이 부르고 싶어서 이 곡을 준비를 해봤는데요. 최진희 선생님의 사랑의 미로 많이 아시죠? 네,
사랑의 위로 우리 여러분들하고 한번 같이 불러보고 싶습니다. 그러면 사랑의 위로 들려드릴게요. 감사합니다. 아유, 감사합니다. 네, 우리 여러분들 잠깐이나마 그래도 추억여행 하셨죠? 네, 저기 뒤에 계신 분들도 이소나 노래 잘 들리세요? 들리시면 손 한 번만 흔들어주세요. 네, 감사합니다. 저 잠깐만 물 한 모금만 마셔도 될까요? 네, 감사합니다. 꽃에 물 준다! 꽃에 물 준다! 야, 삼촌 어떻게 들려? 감사합니다. 그러면 여러분, 이제 뭐 좋은 노래들 많이 들으셨잖아요, 그쵸? 지금부터는 좀 달려볼까요? 신나게 한번 달려볼까요? 네. 여러분, 제가 국악을 전공했어요. 혹시 알고 계세요? 네, 제가 경기민요를 전공했었던 국악인 출신 트로트 가수거든요. 그래서 오늘 여러분들께 저의 전공을 살려서 신나는 민요 메들리 한번 들려드릴까 하는데 같이 달리실 준비 되셨습니까? 준비되신 분들 다 같이 박수와 함성 주세요! 좋습니다. 민요 메들리 들려드릴게요. 고맙습니다.
않는데 한 곡 더 하고 싶은데 그냥 갈까요? 앵콜 소리가 너무 작은 것 같아서 노래가 안 나올 것 같아요. 그냥 갈까요? 한 곡 더 하고 할까요? 좋습니다. 한 곡 더 하고 할게요, 여러분. 정말 마지막 곡이니까요. 다 같이 일어나서 즐겨주세요. 감사합니다. 박수 주세요. 다 같이. 네. 야, 트롯의 진이기도 하고요. 진짜